우리나라 속담에 콩 심은 데 콩나고 팥 심은 데 팥난다 그런 말이 있죠. 참 당연한 말이지만 여기에는 아주 중요한 정직한 원리가 담겨져 있습니다. 우리가 심은 것을 거두는 것이지 심지도 않은 것을 갑자기 거둘 수는 없기 때문이죠. 그래서 우리가 삶이 마음대로 이렇게 풀리지 않을 때 우리는 남 탓을 하거나 또는 환경을 원망하기도 합니다. 그렇지만 성숙한 신앙인은 문제를 밖에서 찾기 전에 지금 내 마음밭에 나는 무엇을 심고 있는가를 먼저 돌아보는 사람이겠죠. 지금 내가 누군가를 미워하고 있다. 그러면 내 마음에는 미움의 열매가 맺히게 될 것이고, 지금 내가 사랑의 씨앗을 심고 있다면 조금 늦더라도 반드시 사랑의 열매가 맺힐 것입니다. 그래서 2025년의 마지막 주일, 우리가 지난 한 해 동안 내 인생의 밭에는 어떤 씨앗을 심어 왔는지, 또 앞으로는 어떤 열매를 맺길 원하는지를 함께 돌아보기를 원합니다. 오늘 우리가 읽은 성경 말씀을 보면 우리나라 속담과 아주 비슷한 이야기를 하고 있죠. 7절과 8절을 보면 다시 읽어볼까요? 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시느니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 성령으로부터 영생을 거두리라. 네, 우리나라 속담과 아주 비슷한 논조의 메시지죠. 우리가 심은 대로 거두는 것이지 심지 않은 것을 거두지 못한다라고 하는 말씀이에요. 근데 오늘 읽은 성경 말씀은 우리나라 속담에서 한 걸음 더 나아가서, 그러니까 우리가 심은 것을 거두게 되어 있으니까 우리가 무엇을 심어야 할 것인가. 결국 버릴 것을 심지 말고 영생을 얻을 수 없는 것을 심지 말고, 정말 우리가 진정으로 심어야 할 것이 있다고 한다면 영생을 거둘 수 있는 성령을 위해서 심어야 한다라고 오늘 말씀해 주고 있어요. 이 세상의 목적대로만 살다가는 결국 썩어질 것을 거두기 때문에 결국 멸망할 수밖에 없기 때문에 우리가 영생을 위해서 심어야 한다라고 하는 것이 오늘 성경의 말씀이에요. 자, 그러면 여기서 우리가 질문을 하나 할 수 있는데요. 그럼 도대체 육체를 위해서 심는다는 것은 뭐고 성령을 위해서 심는다고 하는 것은 뭘까요? 어떻게 해야 성령을 위해서 심는 것이 되고 어떻게 하면은 육체를 위해서 심는 것이 될까요? 우리가 성경을 읽으면서 이런 좀 추상적인 표현들을 생각해 보지 않고 그냥 지나갈 때가 많은데 무슨 말일까요? 아마 대부분의 사람들은 이 말씀을 이렇게 이해를 할 것입니다. 육체를 위해서 심는다라고 하는 것은 이 세상의 일을 하는 거죠. 세속적인 직업을 가지고 돈을 벌기 위해서, 먹고 살기 위해서 일하는 것은 육체를 위해서 심는 것이다. 성령을 위해서 심는 것은 주님의 일을 하는 것, 신앙적인 일을 하는 것, 다시 말하면 교회를 위해서 일하고 헌신하고 봉사하는 것, 또는 성경을 보고 기도하고 이런 것이 성령을 위해서 심는 것이다. 그래서 우리가 이 세상의 일만 할 것이 아니라 시간을 내서 영적인 일도 하고 선교도 하고 신앙적인 일을 해야 된다. 이렇게 우리가 결론을 내리기가 쉽죠. 그래 우리가 종종 이 성스러운 것 그리고 이 세상적인 것을 나누는 좀 이렇게 생각을 하다 보니까 그러다 보니까 우리가 이 세상의 일들은 다 그러면 가치가 없고 의미가 없는 반면에 우리가 좀 종교적인 일, 영적인 일, 신앙적인 일은 좀 거룩한 것이다 이렇게 생각하기가 쉽지만, 그런데 오늘 본문의 말씀은 단순히 그런 차원에서 말씀해 주고 있는 것이 아니죠. 자, 여러분, 성령을 위해서 심는다라고 하는 것이 과연 어떤 의미일까요? 우리가 그 의미를 발견하기 위해서 또 중요한 것이 뭐냐면 그 문맥을 살펴보는 거죠. 성령을 위해서 심는다고 했는데 성령을 위해서
심는다는 것이 뭘까? 자, 그 다음 구절을 같이 읽어볼까요? 시작. 우리가 선을 행하며. 자, 여기서 보면 8절에서 너희가 육체를 위하여서 심을 것이 아니라 성령을 위해서 심어야 한다. 그렇게 말씀하시고 바로 9절에서 뭐라 그래요? 우리가 선을 행하되 낙심하지 말아라. 이 문맥을 보면서 우리가 성령을 위해서 심는다라고 하는 것은 선을 행하는 것이다라고 하는 것을 알 수가 있죠. 자, 쉽게 얘기하면 성령을 위해서 심는다라고 하는 것은 내 안에 계신 성령님이 기뻐하시는 선한 일을 하는 거예요. 이 말이 우리들의 삶에서 어떤 모습으로 나타나는가? 먼저 육체를 위해서 심는 것은 나만을 위한 그런 마음을 심는 거죠. 나만 생각하는, 친구보다 내가 더 잘나 보이고 싶어서 남을 깎아내린다든지, 내 욕심을 채우려고 거짓말을 한다든지, 그러니까 나만 잘 먹고 나만 잘 살면 돼 라고 생각을 하면서 행동하는 모든 것이에요. 근데 이렇게 심은 것들은 시간이 지나면 결국은 다 썩어버려서 아무것도 남지 않는다는 거예요. 자, 그러면 성령을 위해서 심는다는 것은 뭐냐? 바로 내 마음의 주인 되시는 성령님께서 기뻐하실 착한 일을 선택하는 거죠. 그러니까 우리가 교회에서 열심히 예배드리는 것뿐만 아니라 학교에서도 혼자 있는 친구에게 먼저 다가가서 말을 걸어준다든지, 또 직장에서 아무도 알아주지 않아도 정직하게 성실하게 일하는 것이라든지, 또 가족들을 사랑으로 돌보고 먼저 용서하는 것이라든지, 이런 모든 선한 행동들이 바로 내 안에 성령님이 기뻐하시는 그런 착한 일, 소중한 씨앗이다라고 하는 거죠. 이렇게 성령님이 기뻐하시는 일을 심으면 하나님께서 영생이라고 하는 최고의 선물을 주신다라고 하는 거예요. 자, 그럼 또 우리가 질문을 하게 되죠. 그럼 영생을 거둔다라고 하는데 영생을 거둔다는 건 또 뭘까요? 우리가 알고 있는 영생의 길은 뭐예요? 우리가 어떻게 하면은 구원을 받습니까? 예수님을 믿음으로 우리가 구원을 받아요. 우리가 착하게 살아서 구원을 받아요? 우리가 예수님을 믿어서 구원을 받는다라고 하는 것이 이 정통 기독교의 교리예요. 성경 전체를 통해서 우리들에게 들려주시는 하나님의 교훈이 뭐냐 하면, 우리가 구원을 받는 것은 나의 공로나 나의 의나 내가 착해서 구원받는 게 아니라 예수님을 믿는 믿음으로 구원을 받는다라고 하는 것이 성경 전체의 가르침이에요. 그런데 오늘 갈라디아서 6장 8절에 보면은 다른 이야기를 해주고 있어요. 우리가 어떻게 영생을 거둔다는 거예요? 선을 행하면, 영을 위해서 심으면 영생을 거둘 것이다, 이렇게 말씀해 주고 있어요. 왜 이렇게 이야기를 할까요? 성경 전체의 가르침은 예수님을 믿어야 구원을 받는다라고 하는 것이 우리가 생각하는 정통 기독교의 가르침인데, 오늘 본문의 말씀에서는 너희가 예수님을 믿어야 구원을 얻는다는 것이 아니라 너희가 영을 위해서, 성령을 위해서 심어야, 다시 말하면 선을 행해야 영생을 얻을 것이다라고 말씀해 주고 있어요. 근데 이렇게 말씀하고 있는 이유가 뭘까라고 하는 거예요. 그것은 예수님을 믿는 것이 사실은 주님의 뜻대로 행하는 것이기 때문에 그렇습니다. 여러분, 우리가 예수님을 믿는다라고 하는 것은 그냥 내가 입으로만 예수님을 믿는다, 이것을 의미하는 것이 아니죠. 종종 우리 한국 교회의 성도들은 이 구원파의 오류에 빠지는 경우가 많아요. 여러분, 구원파를 혹시 들어보셨나요? 그 기독교의 여러 이단 중에 하나죠. 근데 이 구원파에 있어서의 구원이라고 하는 게 뭐냐면 천국에 들어갈 수 있는 입장권을 얻는 거예요. 그럼 우리가 어떻게 천국 입장권을 얻어요? 구원파는 어떻게 말하냐면 예수님을 믿으면 천국 입장권을 받는다고 말을 합니다. 맞죠?
근데 그 뒤가 문제예요. 그 입장권을 가지고 있으면 다른 것은 어떤 것도 문제가 되지 않는다라고 이야기를 해요. 그러니까 예수님을 믿어서 내가 천국행 티켓을 얻으면 죽을 때까지 내가 아무렇게나 살아도 아무 문제가 없다는 거예요. 거짓말하고 도둑질하고 음란하게 살고 온갖 나쁜 짓을 하며 살아도 마지막에 천국 입장권, 천국 문 앞에 가서 너 예수님 믿냐? 네, 믿습니다 하고서 그 티켓만 보여주면 이 사람이 무슨 잘못을 해도 예수님의 이름으로 구원을 얻는다라고 하는 것이 구원파의 주장이에요. 천국에서 뭘 묻느냐? 당신이 얼마나 착하게 살았습니까? 얼마나 의롭게 살았습니까? 그거를 묻는 게 아니고 예수님을 믿느냐만 묻는 것인데 그 천국 앞에서 나 예수님 믿습니다. 그러면 무슨 악한 일을 하고 살았어도 엄청난 죄인이라 할지라도 구원을 받을 수 있다라고 하는 것이 이 구원파의 오류고, 또 그런 구원파의 오류를 우리 정통 기독교인들도 많이 생각을 한다는 거예요. 근데 그것은 성경을 아주 크게 오해한 거예요. 왜냐하면 우리가 예수님을 믿는다라고 하는 것은 입으로만 내가 예수님을 믿는다라고 말하는 것을 의미하는 게 아니라, 여러분, 예수님을 믿는 게 뭐예요? 예수님을 영접하는 거예요. 예수님을 내 마음의 중심에 나의 주로 모셔드리는 것이 예수님을 믿는 거예요. 그러니까 예수님께서 우리 마음 가운데 들어오신다고 한다면 우리는 이제부터 예수님께서 말씀하시는 대로 살아야 하는 거죠. 그러니까 입으로는 예수님을 믿는다고 고백하는데 예수님의 뜻과는 정반대로 살아간다? 그러면 그 사람은 예수님을 믿는 사람이 아니죠. 예수님을 마음의 중심에 모신 사람이 아니에요. 그래서 예수님을 믿는다라고 하는 것은 예수님을 영접한 사람이고, 예수님을 영접한 사람은 예수님을 마음속에 왕으로 모시는 사람이 예수님을 믿는 사람인데, 그런데 내 행동은 예수님과는 전혀 딴판으로 살아가고 있다? 그러면 그 사람은 예수님을 믿은 사람이라고 할 수가 없다라고 하는 거예요. 우리가 이렇게 생각해 볼 수도 있습니다. 예수님을 믿는다라고 하는 것은 예수님과 결혼의 관계로 들어가는 것이다. 여러분, 결혼이라고 하는 게 뭐예요? 두 사람이 결혼식하고 이제 혼인증명서를 발급받으면 결혼한 건가요? 결혼한 거죠. 그럼 결혼했으면 어떻게 해야 돼요? 같이 살아야죠. 두 사람이 함께 사랑하면서 살아가야 그게 결혼 관계죠. 그런데 결혼식도 했고 혼인관계 증명서도 만들었는데 따로 살아요. 딴 여자랑 살고 딴 남자랑 살고, 그러면 그게 결혼한 거예요? 우리가 예수님을 믿는다라고 하는 것은 어떻게 보면 주님과 결혼하는 거예요. 우리가 예수님을 믿는다라고 하는 것은 예수님을 우리들의 왕으로 모시는 거예요. 그래서 우리가 예수님을 왕으로 모신다고 한다면 주님과 함께 살아가는 것이고 주님의 뜻에 순종하면서 살아가는 거예요. 우리가 예수님 안에 있고 예수님이 우리 안에 있어서 우리가 주님과 함께 살아가는 것이 바로 믿음을 가지고 살아가는 삶이다라고 할 수가 있습니다. 그래서 우리가 예수님을 믿는다고 입으로 말하는 것이 그 사람의 믿음의 진정성을 보여주는 게 아니라 그 사람이 어떻게 살고 있느냐, 그 사람의 믿음이 진짜이냐 가짜이냐를 그 사람의 삶을 통해서 보는 거예요. 그래서 야고보서 2장 14절에 그런 말씀이 있죠. 우리가 잘 아는 말씀, 형제들아 만일 사람이 믿음이 있노라고 행함이 없으면 무슨 유익이 있으려? 그 믿음이 능히 자기를 구원하겠느냐. 믿음이 있다고 말을 하는데 주님께서 원하시는 대로 삶을 살아가는 게 아니라 행함이 없는 사람, 주님께서 원하시는 대로 삶을 살지 않는 사람이 구원을 받을 수 있겠냐라고 하는 거예요. 그 행함 없는 믿음이 구원을 할 수 있겠냐라고 하는 거예요. 왜 구원을 하지 못해요? 그 믿음이
가짜일 수 있기 때문에, 그 믿음이 죽은 믿음이기 때문에 그런 거예요. 자, 그렇다고 여러분 오해하지 마십시오. 우리가 구원을 얻기 위해서 우리가 죄가 하나도 없이 완벽하고 거룩하게 살아야만 구원을 받을 수 있다라고 말씀드리는 것도 아니에요. 우리는 늘 넘어질 수밖에 없는 존재고 실수할 수밖에 없는 그런 존재죠. 예배를 드리면서 하나님의 말씀을 들을 때는 이제는 겸손하게 살아야지, 이제는 용서하며 살아야지, 이제는 사랑하며 살아야지 마음속에 결심을 하지만 교회 문을 나서면서부터 깨져버리는 것이 또 우리들의 모습이기도 합니다. 금방 화를 내고 용서하지 못하고 또 무너질 수밖에 없는 것이 우리의 모습이죠. 그렇기 때문에 예수님께서 이 세상에 오신 것이고 우리를 위해서 우리의 죄값을 치러 주셔야만 우리가 구원을 얻을 수가 있는 거예요. 그렇지만 예수님을 영접한 사람은 어떤 사람이냐? 완벽할 수는 없지만 적어도 내가 죄를 지었다고 한다면 그것이 너무 마음이 아픈 거예요. 죄를 짓는 것이 너무나도 슬프고 자신이 그렇게 살지 못하는 것에 대해서 애통해하면서 주님의 뜻대로 살고 싶은 그런 거룩한 욕망을 가지고 있는 사람이 예수님을 믿는 사람이지, 그게 아니라 전혀 양심의 가책도 느끼지 못하고 악을 계속해서 저지르면서 살아가는 사람은 예수님을 믿는 사람이라고 하기가 어렵죠. 오늘 말씀 8절에서 보면, 다시 보시면 같이 한번 읽어볼까요? 시작. 자기의 육체를 위해서 심는 자는 바로 그런 의미의 말씀이죠. 우리가 하나님의 자녀가 되어서 예수님을 마음속에 영접한 사람이 되어서 이제는 영생을 얻을 수 있는 구원에 합당한 삶을 살아가야 한다라고 하는 거예요. 자, 그러면 우리가 또 하나 질문을 할 수가 있는데요. 그것은 오늘 말씀에 우리가 영생을 위해서 심으면, 성령을 위해서 심으면 영생을 거둘 것이다 라고 말씀을 하시고 사람이 무엇으로 심든지 그대로 거둘 것이다 라고 말씀해 주셨는데, 우리가 실제로 또 거두는 것이 별로 없다 이렇게 느껴질 때가 많죠. 선을 행하면 거둘 것이다 라고 하는데 어떻게 거두고 있습니까? 거두는 게 느껴지나요? 안타깝게도 많은 분들이 실제로 우리가 많은 노력을 하고 있음에도 불구하고 아무런 열매도 거두지 못한 그런 느낌을 받을 때가 있습니다. 특별히 오늘 2025년 마지막 주간인데요. 한 해 동안 살아왔는데, 그리고 열심히 노력하고 수고하고 땀을 흘렸는데 아무런 결과도 없고 변화도 없고 소득도 없는 것처럼 그렇게 느껴질 수도 있습니다. 그러면서 우리들 마음 가운데 어떤 질문이 생기냐 하면, 이렇게 믿음의 길을 걸어가는 게 과연 의미가 있나? 기도해도 하나님은 응답하지 않는 것 같고, 믿음의 길을 걸어도 여전히 우리들의 삶은 힘든 것 같고, 아무리 사랑에 수고를 해도 변하지 않는 것 같은 우리 가정의 모습을 보면서 내가 수고하는 게 무슨 의미가 있을까? 이런 질문이 생길 수도 있습니다. 그런 우리들을 향해서 해주시는 말씀이 오늘 9절 말씀이죠. 같이 읽어보겠습니다. 시작. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 아멘. 우리가 이번 한 주간 살아가면서 이 말씀을 묵상하며 지낼 수 있기를 바랍니다. 우리는 참 마음이 좀 조급하죠. 그래서 기도해보고 응답이 없는 것 같으면 하나님이 내 기도 들어주신다고 하는 건 맞나? 우리들 마음 가운데 낙심이 생길 때가 있어요. 자녀들의 문제를 놓고 그 문제를 해결하기 위해서 내가 사랑을 베풀기도 하고 이것저것 노력도 했는데 아무런 변화가 없는 것 같으면 우리가 낙심하기가 쉽죠. 또 내가 믿음으로 열심히 산다고 했는데 아무런 결과물이 없는 것처럼 보이는 그런 상황 가운데 있으면 우리가 마음이 흔들리기가 쉽습니다. 그래서 우리가 늘
조급해하고 불안해하고 이 길이 맞나 그런 질문을 던질 때도 있죠. 근데 오늘 말씀은 뭐냐면 우리가 선을 행하되 뭘 하지 말라 그래요? 낙심하지 말라는 거예요. 선을 행하고 있다고 하면은 낙심하지 말라는 거예요. 그거 잘못된 거 아니다는 거예요. 선을 행하고 있다면 지금 열매가 안 보여도 낙심하지 말고 아무런 변화가 없는 것 같아도 포기할 것이 아니라는 것입니다. 결국 선을 행하면 하나님의 뜻대로 살아가면 너희가 썩지 않을 영생을 거두리라 라고 약속하고 계십니다. 그 하나님의 약속을 우리가 바라봐야 하는 것이죠. 너희가 선을 행하면 때가 이름에 거둘 것이다. 이것이 하나님의 약속이죠. 그 약속을 바라보면서 지금 우리가 1년이 지나간다고 해서 두렵고 당황하는 것이 아니라 조급한 마음이 들 때 오히려 주님 앞에 엎드리면서 주님의 뜻대로 원하시는 대로 살기를 우리가 바랍니다. 지금 당장 내 눈앞에 아무것도 보이지 않아도 주님께서 원하시는 그 길을 걸어가기로 결심하고 또 다짐하면서 믿음으로 또 승리해 나가는 우리 모두가 다 될 수 있기를 주님의 이름으로 축원합니다. 기도하겠습니다. 오늘 주신 말씀을 우리가 다시 되새겨 보기를 원합니다. 지난 한 해 동안 우리가 인생이라고 하는 밭에 무엇을 심으면서 달려왔었는지, 뜻대로 되지 않아서 포기하고 싶은 마음은 없었는지, 주님은 우리들에게 말씀하십니다. 성령을 위해서 심는 자는 영생을 거두리라. 성령을 위해서 심는다는 것, 내 안에 계신 성령님이 기뻐하시는 것을 선택하는 것이죠. 하나님께서 그 모든 선한 씨앗을 하나하나 다 세고 계십니다. 이제 조급한 마음을 내려놓고 주님, 제가 썩어질 육체가 아니라 영원한 생명을 위해서 심는 자가 되게 하여 주시고, 또 당장 열매가 보이지 않아도 끝까지 행할 수 있는 인내를 주시옵소서. 오늘 주신 말씀을 생각하며 이 시간 주님의 음성에 귀를 기울여 보겠습니다.